바다의 미풍, 스테판 말라르메 육체는 슬프다. 아, 그리고 나는 모든 책을 다 읽었구나. 달아나리, 저곳으로 달아나리. 미지의 거품과 하늘 가운데서 새들 도취하여 있음을 내 느끼겠구나. 어느 것도 눈에 비치는 낡은 정원도 바다에 젖어드는 이 마음 붙잡을 수 없으리. 오, 밤이여. 백색이 지키는 빈 종이 위, 내 등잔의 황량한 불빛도, 제 아이를 젖먹이는 젊은 아내도, 나는 떠나리라. 그대 돛대를 흔드는 기선이여, 이국의 자연을 향해 닷을 올려라. 한 권태 있어. 잔인한 희망에 시달리고도 손수건들의 마지막 이별을 아직 믿는구나. 그리고 필경, 돛대들은 폭풍우를 불러들이니, 바람이 난파에 넘어뜨리는 그런 돛대들인가. 종적을 잃고, 돛대도 없이, 돛대도 없이, 풍요로운 섬도 없이. 그러나, 오, 내 마음이여. 저 수부들의 노래를 들어라. 아멘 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 아멘